มา มา กินข้าว มาพี่น้อง กินข้าวกับลาบ ลาบงัวขมๆ ครับผม สวัสดีครับพี่น้อง มากินลาบงัวกับตาหน่อย ปื๊ด กับข้าวนี่นี่ อุ้ย เมียเพิ่นบ่ได้นึ่งข้าว ลืมหม่าข้าว เลยซื้อข้าวเหนียวมาป้อนลูกบัดนี้ เอา กินข้าวถุงนี่ละ มา กินข้าวถุงนำกันครับผม มา ลาบงัวขมๆ ตาหน่อยขี่รถไปซื้อเมื่อกี้ 60 บาท แซ่บคือเก่า เพิ่นซื้อข้าวมาป้อนลูก ข้าวเหนียวกับหมู เพิ่นลืมหม่าข้าว ใครเฮ็ดเวียกเฮ็ดงานหลายก็ลืมหม่าข้าว สิมาหม่าก็ย้านบ่ทันลูกไปโรงเรียน แซ่บคัก บักถั่วก็มี สูบน้ำ สิซักผ้า แม่ใส่ซักผ้ามันน่ะ ซื้อแฟบมาแล้ว บักพริก หวานชื่นใจ อันนี้บักถั่ว แซ่บ ผักกาดนะ ใบใหญ่ครับ นึกว่าใบยาสูบ ผักกาดหินบ่วะ หินบ่พี่น้อง ใบใหญ่ๆ สิ ผักเขียว แนบปูเลย วาซาบิเมืองไทย โอ้ย วาซาบิเมืองไทยพี่น้อง ใบวาซาบิ กินกับลาบเข้ากันมาก เสียดายข้าว ข้าวบ่ได้นึ่งเอง แซ่บตัวล่ะ เออ ผักอันนี้แซ่บเสยว่ะ กินกับลาบเนี่ยพี่น้อง ผักกาดหิน ผักกาดหืน บ้านพี่น้องเอิ้นจั่งใด ข้อยเอิ้นผักกาดหินนะ เพราะว่ามันหินนะ ชอบ ขึ้นดัง ขึ้นดัง กัดบักพริกใส่นำ สะเดา ผักหลายครับ ยายแถมผักมาให้หลายครับ สะเดาลวก หน้านี่หน้าสะเดาเนาะ เขาเจ้าเหมาต้นเด้ พวกพ่อค้าแม่ค้า ต้นใดแซ่บแหม ต้นใดบ่ขมแหม ต้นนี้ขม ขมมาก สะใจมาก ก้างคาคอ ก้าง ก้าง ก้างใบ ก้างมันเนี่ย ก้างมัน พริกหวาน ใบบัวบก ผักหนอก บ้านเราเรียกผักหนอก หอม ข้าวถุงหนึ่ง อิ่มนะ 5 บาท ได้หลายอยู่เลย ว้าย กินไปกินมา บักพริก เผ็ดเสย ว่าสิตั๋วพี่น้อง ว่าบักพริกบ่เผ็ด เผ็ดซะ ตั๋วบ่สำเร็จ เอามาผักกาดเนี่ย หินดี กินส่ำนี้เหรอพี่น้อง ขอบคุณหลายๆ ที่ติดตาม เดี๋ยวซักผ้าให้เมียก่อน สวัสดีครับ อู้ บักพริกเผ็ด